Nok bukcha nokphang nogo kwrwi sani sikokrok habwi nokni rangchak richak rang cash khogwi twlangwi thangjakha. Patimung Churaibari thanani bising khopjak Purbo Churaibari Gram Panchayat 3 number amchaio patimungo sawi mankha. Pha sal sanjani jorao sanjani damsini swk tamani a jorao nokphang Nitish Das tei bihik Papia Das kami ganani kamio kwrwngsao samung nangwi thangmani nok khungtam tala khakrubwi kwlang thangjak. Nokphang nogo kwrwi, nokphangjwk bo nogo kwrwi, o phagano sikokrok sep rutugwi nok bisingo hapkha. Damsani yagulo horni dam 4-o nogo kiphilwi phaiwi nukphaikha nokphangjwk Papia Das nok bisingni joto manwi khwnwi ebrum jabrum khlaijak. Nok khungtamno tala swbai khurupjak. Nok bisingo habwi mokolo kwlaikha. Nokni manwi khwnwi ebrum jabrum khlaijak, almari swbaijak tei manwi yang ayang khitarjak. Nogo tongjak rangkhok thamchi sai tei rangchak richak joto manwi khwnwi sikokrok khogwi twlangwi thangbaikha. পূর্ব চুরাইবাড়ি 3 নম্বর ওয়ার্ড। আমি বক্তচূড়াত গেছিলাম সবজি হারাত, বাড়িতে গেছিলাম, তাই গেছিলাম তিমুকাত, এই ফান আনাত। আইয়া এরকম এরকম ঘটনা হয়েছে, শোকেস টোকেস ভাঙ্গিয়া সবটা লইয়া গেছে গিয়া। টাকা আছিল 30,000 টাকার উপরে হইব আছিল, কানের আছিল সোনা দুই জোড়া, একটা সোনার আংটি আছিল, মঙ্গলসূত্র আছিল, রূপার জিনিস জিনিস আরো আছিল। তখন তো 7:30, 8টা হইব, তখন ঘটনা হয়েছে। আমরা গেছি 6:30টার সময়। ওরা আছিল, তারপর গেছিলাম তিমুকাত ফান আনাত, তো ওইখান থেকে আইয়া তখন ঘটনা এরকম তালা ভাঙ্গিয়া ঢুকিয়া এরকম করছে। চলে গেছে, ডকুমেন্ট সবটা লইয়া গেছে। তিনটা তালা ভাঙছিল, তিন ঘরে তিনটা ভাঙছে। তো এই যে আমি কিছু দিতে হয়েছে, এটা কইছে, তারা লেখতে নিছে। আমরা যাতে চুরের ধরা পড়ে, প্রশাসনের কাছে যাতে আমরা জিনিসটাও যাতে পাই, গরিব মানুষ, এটা যাতে আমরা পাই, চুরের যাতে ধরা পড়ো, শাস্তি পাও। পূর্ব চুরাইবাড়ি গ্রামসভা 3 নম্বর ওয়ার্ডের বাসিন্দা, আমি এই বাড়ির মালিক। আমার ভাতিজার ঘরে চুরি গেছে। আমি তো গেছিলাম ঠাকুরের উপাসনা কালকে, আগামীকালকে গেছিলাম সবজি বাজারে, সেই উপলক্ষে তিনটা দরজা ভাঙিয়া সব চুরি গেছে। আমার নাম জগদীশ দাস। কি কি নিছে? জিনিস নিছে নগদ 30,000 টাকা, সোনা নিছে, হাতে চুড়ি নিছে, গলার এই নেকলেস নিছে, আর আরো টুকরা রূপা আছে, এটাও লইয়া গেছে। তো আপনারা কি পুলিশে জানাইছেন? আমরা পুলিশে জানাইছি, পুলিশে আগে ইনকোয়ারি করছে। আমরা দাবি ওটা যে উপযুক্ত চোর ধরা হোক, তার শাস্তি হোক, আর গরিব মানুষের যেগুলো জিনিস নিছে, টাকা নিছে, এগুলো তার যাতে পায় আর কি। এই আমরা কি প্রশাসনকে জানাইছি।